హలో ఫ్రెండ్స్, చూస్తున్నారు కదా. ఈరోజు నేను మీకోసం అయితే ఒక మంచి టేస్టీ రెసిపీని తీసుకొని వచ్చాను ఫ్రెండ్స్. ఇదేంటంటే పల్లీల పొడి, అంటే శనగింజల పొడి. సో ఇదేంటంటే ఫస్ట్ దీనికి కావాల్సింది పల్లీలు తీసుకోవాలి. పల్లీలు తీసుకున్న వాటిని ఇట్లా మంచిగా ఫ్రై చేసుకోవాలి. చేసుకున్నాక వాటికి పొట్టు తీసుకొనేసి ఒక జార్ తీసుకొని, మిక్సీ జార్, అందులో వేసుకోవాలన్నమాట. సో చూస్తున్నారు కదా, ఇలా వేసుకున్నాక దానికి తగినంత కారం అండ్ తగినంత సాల్ట్ మనం వేసుకోవాలన్నమాట. వేసుకున్న వాటిని మిక్సీ పట్టుకోవాలి ఫ్రెండ్స్. ఇదిగోండి, ఇలా మిక్సీ చేసుకుంటున్నాం. మిక్సీ చేసుకున్న తర్వాత పౌడర్ అయింది చూసారా. పౌడర్ అయిన తర్వాత ఇందులో మనం తెల్లగడ్డలు వేసుకోవాలన్నమాట. తెల్లగడ్డలు వేసుకొని మళ్ళీ మనం మిక్సీ చేసుకోవాలి. ఇలా మిక్సీ చేసుకున్న దాన్ని వేడివేడి అన్నంలోకి అండ్ వేడివేడి చపాతీలోకి వేసుకొని అందులో కొంచెం నెయ్యి వేసుకొని తింటే ఉంటుంది ఫ్రెండ్స్, సూపర్.